สวีรัตน์ สวัสดีครับพี่น้องครับ ได้ยินข่าวว่ายายแหลมถอยรถใหม่ ออกรถใหม่ครับ เดี๋ยวเฮาตามมาเบิ่งครับ เอามาแล้วตุน เลขออกคือพากันนอน ฮะ เลขออกคือพากันนอน ออกไป ฮะ ออกไป นอนดูเลขบ่นี่ คือว่ารถใหม่เด้ เบิ่งดู รถใหม่คือไปเฮ็ดหยังมื้อเช้านี่ ไปนำหา คือว่าอิหยังไปเฮ็ดทะเบียนบ่ ไปหยัง ไปโอน โอน บัดนี้เป็นของเจ้าของเรียบร้อยแล้วบ่บัดนี้ กำลังว่าออกแล้วบ่บัดนี้ อ๋อ กำลังออก โอ้ นอนเอาเลข ให้ชมแหน่ รถใหม่แหม เออ ให้ชมแหน่ ให้เยี่ยม ให้ชมแหน่ ยายแหลมถอยรถใหม่เลยครับพี่น้องครับ ไอ้ช่วงนี้ โอ้ นี่ โอ้ สีแหม แน่นอนเถอะวะ ปาด แดงจึ่งขึ่งเลย ยี่ห้อโปรตอน ยายแหลมถอยรถใหม่นะครับ เอฟซีครับ นี่สุดยอดวะ นี่ มายุ่น มายุ่นโฉมเลย เสี่ยเอก มา มา นี่ ยายมาดูรถใหม่ยายแหลม เอ้า เสี่ยเอกครับ มาครับ ฮะ เฮ้ย เคลียร์เลย เคลียร์ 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 เดี๋ยวมาชมรถก่อน ค่อยคุยกันเรื่องเพลง โอ้โห ธรรมดาไหมล่ะ ไม่ธรรมดา ธรรมดาไหมล่ะ โอ้ย ไม่ธรรมดา เป็นไง แหลม เป็นไง บอกแล้ว เพิ่นถอยรถใหม่ครับ โอ้ย เพิ่งไปโอนมาหมาดๆ เลย ได้ทะเบียนด้วย ทะเบียนวันนี้ ออกวันนี้ป่ะเนี่ย 25 2557 ออกแล้วเนี่ย หวยออกแล้ว นี่กำลังออก พ่อแหลมทะเบียนก็ได้มื้อนี้เห็นบ่นี่ ทะเบียนมันมาบ่ เออ ได้ซื้อบ่ ออกมื้อนี้แล้ว บ่ได้ซื้อบ่ 557 ซื้อ นี่ เอาละ รอลุ้น สิรอลุ้นเลขก่อน รอลุ้นเลขก่อน บัดนี้ราคาเท่าใดรถ จังได๋ซื้อเท่าใด เอาอีดำให้เขา มันแพงอยู่ดอก ตกใส่ 40,000 เอานั่น โอ้ เอารถคันดำไป เปลี่ยนตื่ม เออ เปลี่ยนตื่ม เปลี่ยนนั่ง รอลุ้นเลข รอลุ้นเลข รอลุ้นเลขนำกัน ออกไม่ดีเลย สองตัวออกอะไร สองตัวออกแล้ว ออกยัง ออกยัง ลุ้นหน่อย ลุ้นหน่อย ออก 6226 เฮ้ย ลุ้นเลขยายแหลมดู คือมันคือเหมือนคนขึ้น ล่างบอก 70 มา โอ้ย โอ้ย แต่ถูกดีนะ ดีที่ 80 ซื้อลอตเตอรี่ 80 โอ้ย ออก 70 คือบ่ว่า 57 75 คือบ่ว่า 75 ซื้อเครื่องบน ซื้อบนอยู่ รอลุ้นบนนี่ตัวนี้ 70 ตัวนี้ก็สิ 57 ได้บ่ 557 เนาะ สามตัวเอายารถวะ เอ้า พี่เอกมาคุมผ้าให้แกหน่อย โอ้ รอลุ้นครับ ยายแหลมถืกหวยหรือสิถอยเลขใหม่วะ นี่ นี่ โอ้ คุมไว้อย่างดี ไม่ธรรมดา ไม่ธรรมดาไหมล่ะ นี่ บอกแล้ว นี่แหละอุปกรณ์หากินคนแก่ แกก็จะมีนี่แหละไอ้ สายจวด เอาบล็อกบั้งไฟ นั่นไง อยู่ข้างในไง นี่แหละสิ บล็อกบั้งไฟที่เถียงกันน่ะ ที่ว่าซื้อมาเนี่ยนะ เออ ซื้อมา 40,000 ไง เออ เนี่ย ตอนนี้ เนี่ย อันนี้อุปกรณ์แท่นเจาะ ตอนนี้ยังไม่ถึงฤดูมัน เดี๋ยวถึงฤดู ยายหนุ่ยเอาไปมาบัดนี้ ไอ้บล็อกบั้งไฟไปยังไงบัดนี้ แล้วเลยบ่ บ่ เขายังได้ยินว่าเขาว่าหลังปีใหม่เว้ย หลังปีใหม่ เพราะตอนนี้ก็เงินเข้าไปจมเนี่ย เขาทำไม่ได้อยู่ดีใช่ปะล่ะ ต้องรอเทศกาลมัน หลังปีใหม่เขาสิมาเอา ได้ยินแต่พ่อลี่ว่าจังซั่น เอาเงินคืนเลย โอ้ ขายเท่าใดพ่อบัดนี้ ก็ 35,000 ซื้อมา 40,000 ขายบ่ได้ใช้ บ่ได้ใช้เลย นี่แท่นเจาะบั้งไฟครับนี่ เอารอลุ้นเลขครับ นี่อีกบ่กี่นาทีครับ รอลุ้นเลขบน เปิดฟังนี่ ปุ๊กลุก เปิดสดๆ ไหม บ่กล้าฟัง ฟังจะได้เอาบ่นี่ ออกสั้น ออกมาสั้น มันยังเหลือ 57 อยู่ดอกพ่อ ใจเย็น ที่นี่เกตดีกว่า แต่ว่าคนโทรมาถามผมอยู่เด้ ฝันเห็นเลข ไอ้ ฝันว่ามึงอยู่บ้านเลขที่เท่าใด ผมก็เลยว่า 126 นี่ 26 มันก็ตรงกับเลขยายแหลมนี่ รอลุ้นกันครับ นี่ หนักตัวใดพ่องวดนี้ ราคา 4 กับ 84 54 84 กรรมการออกรางวัลประจำหลักพันเป็นผู้ชาย ที่เอา เลขทะเบียนเจ้าของก็ว่า 57 ที่จะเป็นเด่น 54 กระทรวงการคลัง เอาแล้วครับ นางสาวเบญจากลิ่นคำหอม จะเป็นผู้เสนอหมายเลขเป็นลำดับต่อไปค่ะ เนี่ยวังบ่าย 2 เนี่ย เขามาจะแจ้งนะครับ 84 กับ 54 ถอยรถใหม่นี่ถืกเลขบ่ หรือไง ใช่ รถใหม่นี่ถอยย้อนถืกเลขบ่ ได้เงินเลขบ่ ก็เงินหาเอานี่แหละ ท่านประธานกรรมการเสี่ยงจับขึ้นมาใหม่ ได้หมายเลข 4 ค่ะ เราไม่ได้แหลมกำลังลุ้นเลขครับ สันถืกสิเฮดังๆ นำ 54 กับ 57 เนาะ พาณิชย์กุลธร ที่ปรึกษาโรง แล้ว 62 ได้ซื้อบ่ บอกเขาน่ะ เออ เออ ต่อไปค่ะ คนกำลังนอนหลับเนาะ กำลังสิเคลิ้มหลับเนี่ย 62 63 4 52 เลย เป็นแต่ศูนย์ว่าไงน้อย กำลังสิเคลิ้มหลับแบบเมื่อยมากคักเนี่ย วันนี้อันนั้นเลยนอนเทิงรถเนาะ กำลังสิเคลิ้มหลับ หนุ่มโจ ได้ลูกบอลหมายเลข มีข่าวดีมาบอกหนุ่มโจป่ะครับ ครับ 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 และหมายเลข ผมมีข่าวดีมาบอกพะนะ โอ้ โอ้ ข่าวดีหยังน้อครับ แต่ดอก ประจำหลักหน่วย หนุ่มโจอยากฟังป่ะครับ ปุ่นนี่ บริหารบริษัทกลุ่มเซ็นทรัลจำกัด อยากฟังครับ อยากฟัง ฟังพ่อแต่ข่าวร้ายเท่านี้นี่ พอดี ข่าวดีกันเลย ยายผมโทรหายายแหลมพะนะ โทรหาพ่อแหลม พ่อแหลมบอกเลขผม 62 ผมซื้อได้แล้วครับ ลอตเตอรี่ 15 ใบพะนะ เนี่ย ส่ำนี้ดีครับ ข่าวดี แม่นครับ ได้มีส่ำนี้แหละครับ ข่าวดี ผมโทรมาบอกหนุ่มโจครับ โอ้ยเนาะ พี่พ่อข่าวดี บ่ครับ มีส่ำนี้แหละ เนี่ย ข่าวดีมีส่ำเนี่ย บัดนี้ ข่อยต้องนอนใหม่ติบัดนี้ ต่อไป ข่อยต้องนับหนึ่ง นับสอง นับสาม นอนใหม่ติบัดนี้ เลขไว้ภายใน เพื่อแสดงให้ประชาชนผู้เข้าชมการ เอาแล้ว ออกรางวัลได้ทราบ เอาแล้ว กันทั้งหกหลัก เอาแล้วพี่น้อง เอาละ เอาดิ รางวัลที่ 1 เอาละ งวดวันที่ 16 ธันวาคม อะไรอะ อะไรอะ ทำไมเร็วจัง 201 303 อะไร คือนี่มันออกอยู่นี่ 01 เนี่ย ของพี่มาก่อนเราเนี่ย 03 เอาจริงอะ 01 3 อะไรอะ 3 ฟังอีกครั้งนะคะ รางวัลที่ 1 งวดวันที่ 16 ธันวาคม พุทธศักราช โอ้โห พี่เอก 03 สองตัวไม่เล่นเหรอ 303 โดยที่รางวัลที่ 1 มีรางวัลข้างเคียงรางวัลที่ 1 จำนวนสองรางวัล ลอตเตอรี่ เป็นนี่เขาตามเคยกินเสียง 1 302 201 302 คือมันไม่ศูนย์นี้นะวะ 201 304 ไปยังไงบ่นี่ 01 304 รางวัลที่ 1 ที่ 2 ปิดร้านตัวละพันนะ โอ้ โอ้โห ตัวสองครั้ง และรางวัลเลขท้ายสองตัวหนึ่งครั้งออกไปครบแล้วนะคะ ถูกบ่บัดนี้ ต่อไปจะให้เจ้าหน้าที่อ่านคำรางวัลสำคัญ เอา อีกรางวัลละสองครั้งค่ะ เฮ็ดหน้าตากันบ่ดีเลขออกแล้ว คือจะโทรซื้อเมื่อกี้เนี่ย ถามมันจะตัวละพัน ฮะ 333 ใช่ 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 หน้าบ้านอ่ะ เขาบอก เมื่อกี้นี่คุยกันหน้าบ้าน รางวัลข้างเคียงรางวัลที่ 1 301 โอ้ จบข่าว โอ้ เศร้า โอ้ย โอ้ย คือหน้าตาสิบัดนี้ โอ้ย 03 เฮ็ดให้รถ เฮ็ดให้สิไปขึ้นเขา แต่ว่าเฮ็ดได้บัดนี้ ตัวละพันบ้าง โอ้ย 4,000 โอ้ย เงิน 6-7 หมื่น โอ้ย แสดงความเสียใจนำเด้อบัดนี้ เอา